第23篇第1節。耶和華是我的牧者，我無欠缺。伊予我倒佇青翠的草坡，帶我佇安靜的水邊。伊予我的靈魂振興，為著伊的名，帶我行伊的路。第4節，我雖然經過死蔭的山谷，也毋驚災害，因為你佮我佇咧，你的槌，你的拐安慰我。佇我對敵的面前，你予我擺設宴席，你用油抹我的頭殼，我的杯滿出來。恩典佮慈悲，的確綴我到一世人。我欲永遠行去佇耶和華的。路加福音第2篇第41節。逐年逾過節的時，伊的爸母去耶路撒冷。到伊12歲的時，照節期的禮，攏上耶路撒冷。